뭘로 해는 거예요? 어머나. 진짜 어머. 우와, 마님 이거네요. 마님. 어머나 몰랐어. 난 전기톱으로 하는 줄 알았지. 아니 오. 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 오 힘세다. 오. 아직 살아 있네요. 이게 엄청 무거워요 이거. 한번 들어봐 얼마나 무거운지. 어디 봐요. 깨진다. 엄청 무겁네요. 야, 보기보다 굉장히 무겁네요. 선배님 반대야 반대. 이렇게 하는 거야? 반대를. 아, 안 돼, 안 돼. 그게 얼마나 무거운데. 추우시죠? 아, 추워요. 아직은 좀 바람이 차네. 여기 강화는 네. 서울보다 한 2, 3도가 낮아요. 아. 그래서 저기서 북풍이 몰려오기 때문에 더 춥지 여기는. 오. 들어가시라 그러세요. 추우신데. 언제 들어가요? 아 빨리 들어갑시다. 집 구경 좀 시켜주세요. 그래요. 그래 크게 기대하지 마세요. 뭐 좀 누추하지만 좋은데요. 들으셔서 네. 좀 구경 좀 하시고. 네. 언제나 후배들에게 정 넘쳤던 박용호 씨처럼 푸근함이 가득한 공간. 젊은 시절 가족들을 위해서 지은 집엔 조금 우픈 사연이 숨겨져 있답니다. 천장이 굉장히 높네요. 봐요 이렇게 높은데 네. 이 동네 할아버지들이 네. 자네 이 고생 꽤나 할 거야. 왜요? 조그맣게 지어야지 이렇게 크게 지으면은 난방 빈다고 털 거 없으며 그리고 나이 들면 2층 올라가기가 힘들어. 그래서 내가 아유 그땐 또 젊었으니까 이거 기왕 한번 짓는 거 좀 한번 그래도 잘 지어야죠. 내 생에 한 번밖에 없는데 그랬는데 요즘 살아보니까 그 노인들 말씀이 딱 맞아요. 아, 그래요? 난방비가 엄청 많이 들어요. 이걸 돌리려면은